అతను మండే ఎండలో నడిచే వండే సూర్యుడు. అతను కలియుగములో విల్లు విరిసిన శ్రీరాముడు. అతను బలం ఉన్నా సరే యుద్ధం చేయని శ్రీకృష్ణుడు. అతను ఎంత కష్టాన్నైనా సరే చిరునవ్వుతో ఎదిరించే ధీరుడు. అతను ఎన్నో హృదయాలను గెలుచుకున్న ప్రేమికుడు. అతను నమ్ముకున్న వారి కోసం ప్రాణమిచ్చే శ్రీరాముడు. అతను ఇచ్చిన మాట వెనకకు తీసుకొని క్షత్రియుడు. అతని దగ్గర ఉన్నా లేకపోయినా అడిగిన వారికి అడిగినది, కోరిన వారికి కోరినది ఇచ్చే దానవీర శూర కర్ణుడు. అతను అందాన్ని చూసి కాదు, మనసును చూసి ప్రేమించే మహనీయుడు. అతను మంచి మర్యాద అనే మార్గాన్ని ఎంచుకున్న మహోన్నతమైన మానవుడు. అతను మరణాన్ని చూసి భయపడని మగధీరుడు. అతను భయానికి బదిరింపులకి తల వంచని బింబసారుడు. అతను నీతి నిజాయితీని నమ్ముకున్న నిలువెత్తు నీతిపరుడు. అతను 6 అడుగుల అందగాడు, మరి మనందరికీ అయినవాడు. నెమలి అందాలను సైతం తల తెన్నే అందం నీది. జాబిలికి సైతం జోలపాడి నిద్రించే స్వరము నీది. గాజు బొమ్మలకు సైతం ప్రాణం పోసే చూపు నీది. మర మనుషులను సైతం మంచి మనుషులుగా మార్చిన మనసు నీది. బాపు బొమ్మను సైతం బందీ చేసిన సుగంధాల సొగసు నీది. రామచిలుకలను సైతం చిన్నబోయేలా చేసిన చిరునవ్వు నీది. మలుపులు తిరుగుతూ అందంగా ప్రవహించే సెలయేరును సిగ్గుపడేలా చేసిన నాజూకు నడుము నీది. మేలిమి బంగారానికి సైతం మెరుపునిచ్చిన మందారం లాంటి మెడ వంపు నీది. మెరుపు పెట్టిన వజ్రాలను సైతం అంతకంతగా మరిసేలా చేసిన వలపు నీది. బండరాయులను సైతం శిల్పంగా మార్చి దేవుడిని చేసిన గుండె నీది. ఎర్రని పారానికి సైతం ప్రాణం పోసి పులకరించేలా చేసిన పాదం నీది. నెలవంకను సైతం నేలకు దించిన నడక నీది. కుష్టివాడు సైతం తన కష్టాలను మర్చిపోయేలా చేసిన కరుణ నీది. కారణం లేకుండా వీరణం మోగదు అంటారు, కానీ గుప్పెడంత మనసులో కొండంత ప్రేమ పుట్టడానికి కారణం ఉండవసరమూ లేదు, వీరణం మోగవసరమూ లేదు అని నీకు తెలియదు. నీ గుప్పెడంత గుండెల్లో గూడు కట్టుకున్న నాకు తెలుసు. నీ మనసు జలజలా పారే జలపాతం లాంటిది, కానీ ఆ జలపాతానికి తెలియదు అది ఎంత అందంగా ఉంటుందో. దాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ మాట కిలకిలా పలికే కోకిల స్వరం లాంటిది. ఆ కోకిలకి తెలియదు దాని స్వరం ఎంత వినసొంపుగా ఉంటుందో. అది ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ కళ్ళు చిమ్మ చీకటిలో వచ్చే వెన్నెల వెలుగులాంటివి, కాని ఆ వెన్నెలకి తెలియదు అది సూర్యుడి కంటే అందమైన వెలుగునిస్తుంది అని. దాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ వినయం వెలిగే కొవ్వొత్తు లాంటిది. ఆ కొవ్వొత్తుకి తెలియదు అది కరిగిపోతూ ఈ ప్రపంచానికి వెలుగునిస్తుంది అని. అది ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ అందం పురివిప్పిన నెమలి లాంటిది. ఆ నెమలికి తెలియదు ఎంత అందంగా ఉంటుందో. ఆ అందాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ ఆలోచన చలికాలంలో వచ్చే మంచు లాంటిది. ఆ మంచుకు తెలియదు అది ఎంత చల్లగా ఉంటుందో. ఆ చల్లదనాన్ని ఆస్వాదించే నాకు మాత్రమే తెలుసు. నీ గురించి నీకు తెలిసింది 1 వంతే, అయితే నాకు తెలిసింది 10 వంతులు. ఎందుకంటే నీకు నువ్వు జీవిస్తున్నావు, కానీ నీకు తెలియదు నువ్వు నా ప్రేమకు జీవం పోస్తున్నావు అని. అది నిన్ను మనసారా ప్రేమించే నాకు మాత్రమే తెలుసు. ఆ దేవుడు పంపిన వరానివో లేక నన్ను మార్చడానికి వచ్చిన దేవతవో నాకు తెలియదు, కానీ మర మనిషిలా ఉన్న నన్ను మంచి మనిషిలా మార్చావు. డబ్బుంటే చాలు రాజులా బతికేయొచ్చు అనుకున్నాను, కానీ డబ్బుతో పాటు బంధాలు అనుబంధాలు ఉండాలని నువ్వొచ్చాకే తెలుసుకున్నాను. ఆస్తి అంతస్తు ఉంటే చాలు అనుకున్నాను, కానీ అయిన వాళ్ళు హక్కున చేర్చుకున్న వాళ్ళు ఉండాలని నువ్వొచ్చాకే తెలుసుకున్నాను. బంగారం నగలు ఉంటే చాలు అనుకున్నాను,
కానీ బంగారం లాంటి భవిష్యత్తు ఉండాలని నువ్వు వచ్చాకే తెలుసుకున్నాను. ప్రేమంటే పచ్చి బూతు అని అనుకున్నాను, కానీ ప్రాణం పోయేంత లోతు అని నువ్వు వచ్చాకే తెలుసుకున్నాను. ప్రేమించుకునే వాళ్ళని చూసి పనికి మాలిన వాళ్ళు అనుకున్నాను, కానీ రెండు మనుషులు కలిసి ఉండటానికి చేసే పోరాటము అని నువ్వు వచ్చాకే తెలుసుకున్నాను. ఇద్దరు మనుషులు నచ్చినట్టు కలిసి తిరగడానికి ప్రేమ అనే పదాన్ని సృష్టించారు అని అనుకున్నాను, కానీ రెండు మనుషులు కలవడానికి ఆ దేవుడు సృష్టించిన వరమే ప్రేమ అని నిన్ను ప్రేమించాకే తెలుసుకున్నాను. ఒకప్పుడు ప్రేమంటే 10 అడుగుల దూరంలో ఉండేవాడిని, కానీ ఇప్పుడు 10 నిమిషాలు నిన్ను చూడకుండా ఉండలేకపోతున్నాను. నా మనసు దోసిన ఓ అందాల బంగారు లేడి, ఏం మాయ చేశావు నా హృదయంలో చొరబడి. నిన్ను చూస్తే చాలు నా మనసులో మొదలవుతుంది ఏదో అలజడి. నీ వాలు కళ్ళతో వయ్యారంగా చూసి చేశావు నా మనసు దోపిడి. నా గుండె కొట్టుకుంటుంది నీ ప్రేమను పొందుతానో లేదో అని కంగారు పడి. బంగారంతో మేము పెట్టినట్టుండే నీ మెడలో బంగారంలా మరిసిపోదా వెండి. అందుకే నా గుండెల్లో కెట్టాను ఈ దేవతని పూజించడానికి గుడి. ఎప్పటికైనా మనము ఒకటవ్వాలే కాని అందరూ అసూయపడేలా ఉంటుంది మన జోడి. ఈ ప్రపంచంలో ఎన్నో ప్రేమ జంటలు కలుస్తున్నాయి ఆ బ్రహ్మ రాసిన రాతపై ఆధారపడి. అందుకే నీ మెడలో వేశాను బంగారు తాడుతో ముడి. 600 రాకుండా చూసుకుంటాను నీ కంటిలో నుంచి తడి. ఏదో రోజు తినిపిస్తాను నీకు పుల్లని మామిడి. ఎవ్వరు కాదన్నా ఆగదు నీ కోసం నా ప్రేమ దాడి. పగలు రాత్రి తేడా లేకుండా ప్రేమిస్తాను జీవితాంతం నీ వెంట పడి. నా మదిని దోసిన మన్మధుడువు నువ్వు, నా వాలు జడలో పెట్టావు మల్లె పువ్వు. నా జీవితానికి అయ్యావు నువ్వు గురువు. ప్రతిరోజు నా నిద్రని పాడు చేస్తుంది నీ చిరునవ్వు. నీ ప్రేమతో నిండి ఎక్కింది నా గుండె బరువు. ప్రతి నిమిషము నిన్నే ధ్యానిస్తూ నా ఆలోచనలకు వచ్చింది కరువు. నీ ప్రేమని దాయలేక నా మనసు అయ్యింది చెరువు. నీ పక్కన జోడీ అవ్వాలంటే నేను తెచ్చుకోవాలి మరి అందం అరువు. నా తోడుగా ఉండి నాకు జన్మని ప్రసాదించావు. ఆ బ్రహ్మ రాసిన నా తలరాతని మార్చి కొత్త రాత రాశావు. నాలో లేని ప్రేమకు ప్రాణం పోసావు. నాలో లేని ఆశలకు ఊసులు నేర్పావు. నాలో లేని కోరికలకు కొత్త రూపాన్ని దాల్చావు. నేను ఎన్నడూ పలకని ప్రేమ అనే పదాన్ని నాతో ప్రేమగా పలికించావు. ఏం మాయ చేశావో నా జీవితాన్ని సాధించావు. ప్రేమలో ఒక్క అడుగు వేయలేని నన్ను నీ ప్రేమ కోసం 7 అడుగులు నడిపించావు. ఏది ఏమైనా నా గుండె గూటిలో నువ్వు దేవుడిలా నిలిచావు. ఎందుకొచ్చావు నా జీవితంలోకి నేనడిగన, నా ప్రేమ కోసం నీ జీవితాన్ని అంకితం చేయమని. నేనడిగానా నాకు ప్రేమ కావాలి అని. నాలో లేని ప్రేమకి ప్రాణం పోసావు. నాలో లేని కోరికలకి ఆశలు రేపావు. నాలో లేని ఊహలకు ఊసులు నేర్పావు. నాకు రాని ప్రేమ భాషని నీ ప్రేమతో నేర్పించావు. ఒంటరి ఊర్వశిలా ఉన్న నన్ను నీ ప్రేమకి దాసిని చేశావు. అన్నీ నేర్పావు, కాని నిన్ను మర్చిపోవడం మాత్రం నేర్పకుండానే నా నుంచి దూరంగా వెళ్ళావు. ఒకప్పుడు నీలోని నా పైన ప్రేమ సముద్రంలో నీరులా ఎగసిపడేది, ఎడారిలో ఇసుకలా విశాలంగా ఉండేది. కాని ఇప్పుడిప్పుడే నాకు అర్థమవుతుంది, సముద్రంలో నీరు, ఎడారిలో ఇసుక చూడటానికి మాత్రమే అందంగా ఉంటాయని, అవి ఓడటానికి పనికి రావు అని. కానీ నువ్వు ఎక్కడ ఉన్నా సరే నా ప్రేమ కోసం ఇక్కడికి వస్తావని తెలుసు. ఆ రోజు కోసమే నా మనసు పరితపిస్తూ ఉంది. నువ్వు పెంచిన ఈ దూరం దేనికి కారణమో తెలియదు, కానీ ఈ దూరం చిక్కు ప్రశ్నలా మారింది. నాలోని ప్రేమకు నిదర్శనం నీ రూపం. నా పైన నీకు ఉన్న ప్రేమ ఒక అపురూపం. ప్రతిరోజు పెడతాను గుడిలో కొలువు తీరిన దేవుడికి దీపం. ప్రతి నిమిషము గుర్తు చేసుకుంటాను
నా గుండెల్లో కొలువు తీరిన నా దేవుడి రూపం. ఒక మనిషి ప్రాణం తీస్తుందేమో విషపూరితమైన సర్పం, కాని నా మనసుకు ప్రాణం పోస్తుంది నువ్వు ప్రేమతో ఇచ్చిన ఎర్రని పుష్పం. చిన్నప్పుడు పాఠాలు నేర్చుకున్న బడి భాష్యం. ఏనాటికైనా నీ ఒడిలో ప్రేమ పాఠాలు నేర్చుకోవడమే నా లక్ష్యం. నేను ఏదో జన్మలో చేసుకున్నాను ఎంతో పుణ్యం, అందుకే ఈ జన్మలో అందుకున్నాను నీ ప్రేమ ఫలం. ఎన్ని జన్మలెత్తినా మన జంటకి తగలదని దోషం, అందాల చిలకమ్మ చెప్పింది నాకు జోష్యం. ఎప్పటికైనా మన ప్రాణం తీస్తుందేమో యమపాసం, కాని ఎప్పటికైనా నా ప్రాణం ఉందంటే అది నీ ప్రేమ కోసం. విలువలేని సున్నా పక్కన ఒకటి పెడితే ఆ సున్నా విలువ 10 రెట్లు పెరుగుతుంది. అలాగే విలువలేని నా ఈ జన్మకి నువ్వు తోడైతే నా జన్మ ధన్యమవుతుంది. అందరికీ నీడనిస్తూ ఎంతో ఎంతో ఎత్తుకెదిగిన మర్రి చెట్టు అందమైన గులాబీ పువ్వునిచ్చే చిన్న గులాబీ చెట్టును చూసి అసూయపడుతుంది. అలాగే నేను ఎంత ఎత్తుకెదిగినా ఎంత సంపాదించినా గులాబీ పువ్వులా అందంగా ఉన్న నువ్వు నా పక్కన లేకపోతే నా జీవితం వ్యర్థం అవుతుంది. అందరూ తన జీవిత లక్ష్యాన్ని సాధించడం కోసం దగ్గరగా ఉన్న విషపూరితమైన పాములు ఉండే దారి కంటే దూరమైనా సరే ప్రమాదం లేని దారిలోనే ప్రయాణిస్తూ ఉంటారు. కానీ నీతో కలిసి జీవించడమే నా జీవిత లక్ష్యంగా వస్తున్న నాకు దారిలో విషాన్ని చిమ్మే పాములున్నా బుసలు కొట్టే నాగులున్నా నా దారి మల్లదు. ఎంతో దూరం ప్రయాణం చేసి ఎన్నో మెట్లెక్కి ఆ గుడిలో దేవతని దర్శనం చేసుకున్న భక్తుడు పడిన కష్టాన్ని మర్చిపోయినట్టు, ఎన్ని బాధలు భరించినా ఎన్ని కష్టాలు పడినా నా గుండెల్లో కొలువున్న నా దేవత దర్శనమైతే చాలు, అన్నీ మర్చిపోతాను. ఆకాశం నుంచి ఆ చంద్రుడు నెమ్మదిగా జారుకుంటున్నాడు అంటే దాని అర్థం ఆ చంద్రుడు మళ్ళీ రాడని కాదు. బగబగాని మండుతూ ఈ ప్రపంచం మొత్తానికి వెలుగులు నింపే సూర్యుడు వచ్చే సమయం అయ్యిందని అర్థం. అలాగే గుప్పెడంత నీ మనసుకు నేను దూరం అవుతున్నాను అంటే దాని అర్థం నేను మళ్ళీ తిరిగి రానని కాదు. ఈ ప్రపంచానికి వెలుగునిచ్చే సూర్యుడిలా, సీత కోసం విల్లు విరిసిన రాముడిలా, దేశం కోసం ప్రాణమిచ్చే సైనికుడిలా అలా ఇలా ఎలా అయినా వస్తానని అర్థం. దూరం నుంచి చూస్తే పెద్ద పెద్ద కొండలు కూడా 10 రెట్లు చిన్నగా కనిపిస్తాయి. కానీ నాకు నీ పైన ఉన్న ప్రేమ మాత్రం దూరం పెరిగే కొలది 10 రెట్లు పెరిగినట్లే అనిపిస్తుంది. దూరం నుంచి చూస్తే భూమి ఆకాశం కలిసున్నట్టుగా కనిపిస్తాయి. కానీ ఆ భూమి ఆకాశాలు ఎప్పటికీ కలవవు అనేది ఎంత నిజమో, ఎంత దూరంగా ఉన్నా సరే మన మనసులు మాత్రం ఎప్పటికీ కలిసే ఉంటాయనేది అంతే నిజం. ప్రతిరోజు గుర్తుకొస్తున్నాయి నీతో గడిపిన ఆ రోజులు. ప్రతిరోజు నిన్నే గుర్తు చేస్తున్నాయి నువ్వు తొడిగిన నా చేతి గాజులు. ప్రతిరోజు ఆశగా ఎదురు చూస్తున్నాయి నీ రాక కోసం నా కంటి చూపులు. ప్రతిరోజు నిరాశగా మారుతున్నాయి నేను కన్న కలలు. ఏ రోజుకైనా సరిగిపోవచ్చేమో సముద్రం అంచులపైన ఇసుకలో రాసిన మన పేరులు. కాని ఏ రోజుకి మారవు శుభలేఖలపై ముద్రించిన మన పేరులు. ఏ రోజో రాసే ఉంటాడు ఆ దేవుడు మన నుదుటిపైన రాతలు. ఏ రోజుకైనా చెరిగిపోవచ్చేమో ఆ దేవుడు రాసిన రాతలు. కాని ఎప్పటికీ చెరిగిపోవు మనల్ని కలిపే మన చేతి గీతలు. సూర్యుడు దూరంగా ఉన్నంత మాత్రాన మనల్ని తాకకుండా పోవు సూర్యకిరణాలు. ఆకాశం మనకు దూరంగా ఉన్నంత మాత్రాన నేలకు జారకుండా పోవు వర్షపు చినుకులు. నువ్వు నా నుంచి దూరంగా ఉన్నంత మాత్రాన చెదిరిపోవు మన ప్రేమ జ్ఞాపకాలు. నాలో నీవు సగమైనప్పుడు, నీలో నేను సగమైనప్పుడు, మనలో మనము ఒకరికి ఒకరు సరిసగమైనప్పుడు, మన మనసులు కలుసుకునే ప్రేమకు వేలైనప్పుడు, మన మాటలు మధురమైన పాటలో పలికే భావమైనప్పుడు, నా కళ్ళతో నీ కళ్ళు పలికే భావాలు అందమైన బంధమైనప్పుడు, నా హృదయంలో నిత్యమూ నిద్రించే నీవు నీ హృదయంలో నన్ను ఆరాధించినప్పుడు, మనము కన్న కలలు కమ్మని ప్రేమగా మారి నిజమైనప్పుడు, నీ గుండె చప్పుడుకు నా గుండె చప్పుడు తోడై
మన ప్రేమ ఉప్పునై పొంగినప్పుడు, నేను పీల్చే గాలి నీకు ఊపిరి పోసినప్పుడు, నీవు వదిలే శ్వాస పీల్చి నేను ఊపిరి పోసుకున్నప్పుడు, మన చేతి గీతలే మన ప్రేమను వ్యక్తపరిచే రాతలైనప్పుడు, నా అడుగుల్లో నీ అడుగులేసి నడిచిన అడుగులే మన ప్రేమను 7 అడుగులుగా నడిపించినప్పుడు, మనము దగ్గరవ్వాలని దూరంగా ఉండే బంధువులు దగ్గరైనప్పుడు, దూరంగా ఉండే నింగి నేల ఏకమైనప్పుడు, పంచభూతాలు సాక్ష్యమైనప్పుడు, అష్టదిక్పాలకులు ఆశీర్వదించినప్పుడు, మన పెళ్లి కార్డులు పావురాలుగా మారి ప్రయాణించినప్పుడు, ఈ నింగి నేల సాక్షిగా మనిద్దరము ఒకటైనప్పుడు, అప్పుడు నాలో రగిలే ప్రేమ జోల చల్లారేది అప్పుడు. నీరు లేని బావిలో పడిన చిన్న కన్నీటి చుక్కకి విలువ ఉంటుందా? అలాగే నీవు లేని నా జీవితంలో ప్రేమ అనే పదానికి చోటుంటుందా? సముద్రంలో పడిన చిన్న వర్షపు చినుకుకు విలువ ఉంటుందా? అలాగే నీవు లేని నా జీవితంలో నా కంటి నుంచి కారే కన్నీటి చుక్కకి విలువ ఉంటుందా? దేవుడికి మొక్కిన కొబ్బరికాయను కొట్టే బండరాయికి విలువ ఉంటుందా? అలాగే నీ ప్రేమను దూరం చేసుకొని బండరాయిలా మారిన నా గుండెకి విలువ ఉంటుందా? చూసే ఆడియన్స్ లేనప్పుడు తెర మీద హీరోకి విలువ ఉంటుందా? అలాగే ప్రతిరోజు నిన్ను చూడలేని నా జీవితానికి విలువ ఉంటుందా? ఎంత గొప్పవాడైనా సరే తనతోనే నడిచే రాజు నీడకు విలువ ఉంటుందా? అలాగే నేను ఎంత గొప్ప స్థాయిలో ఉన్నా సరే నీ తోడు లేని నాకు విలువ ఉంటుందా? ఎంత పెద్దదైనా సరే మురుకు నీరుతో పారే నదికి విలువ ఉంటుందా? అలాగే ఎంత పెద్దవారమైనా సరే నిన్ను దూరం చేసుకునే నా మదికి విలువ ఉంటుందా? డబ్బు లేని పర్సకు విలువ ఉంటుందా? అలాగే నీవు లేని నా మనసుకు విలువ ఉంటుందా? మన మధ్య పెరిగిన దూరానికి విలువ ఉంటుందా? లేక ఎంత దూరాన్నైనా అధిగమించి మనల్ని ఒకటి చేసే మన ప్రేమకు మాత్రం ఎప్పుడూ విలువ ఉంటుంది. ఒకరి మనసు ఒకరికి తెలుసు, ఎందుకంటే వాళ్ళిద్దరిది గుప్పిడంతే మనసు. ఆమె కంటిలో పడితే చాలు చిటికెడంత నలుసు, అతని కంటిలో ప్రవహిస్తుంది కన్నీటి సరస్సు. వీరిద్దరి మనసులతో ఆడుకుంది ప్రేమ బొమ్మ బొరుసు, చివరికి వీరిద్దరినీ కలిపింది పుస్తులు కూర్చిన బంగారు గొలుసు. నాడు సీతాదేవి ప్రేమను పొందడానికి శ్రీరాముడు విరిశాడు ధనుస్సు, నేడు ఆమె ప్రేమను పొందడానికి అతడు తెచ్చాడు ఇంద్రధనుస్సు. నాడు శివుడిపై ప్రేమతో గంగాదేవి ఎక్కి కూర్చుంది శివుడి శిరస్సు, నేడు అతని ప్రేమ కోసం ఆమె చేసింది ఘోర తపస్సు. నాడు రాధ ప్రేమను పొందలేక శ్రీకృష్ణుడయ్యాడు దేవదాసు, నేడు ఆమె ప్రేమను పొందడానికి అతను అయ్యాడు కాళిదాసు. అందుకే ఈ ఇద్దరి జంట మన మధ్య అయ్యింది అదుర్సు. ప్రతి నిమిషము నీ ప్రేమనే గుర్తు చేస్తుంది మా గడియారంలో ముళ్ళు, ప్రతిరోజు నీ దర్శనం కోసం ఆరాటపడుతున్నాయి నా కళ్ళు, ప్రతిరోజు నిన్ను చేరడం కోసం నా మనసు తొక్కుతుంది ప్రేమ పరవళ్ళు, ప్రతిరోజు నీతో ఉండటం కోసం చేస్తాను నేను ఎవ్వరితో అయినా సవాళ్ళు. మరి ఏ రోజుకి రాకుండా చూసుకుంటాను నీ కంటిలో నుంచి కన్నీళ్లు. నువ్వు ఒప్పుకుంటే ఈ రోజే వేస్తాను నీ మెడలో 3 ముళ్ళు, నువ్వు కాదంటే ఏ రోజుకైనా పడతాయి మరి నా మెడలో ఉరితాళ్ళు. ప్రతిరోజు కోరుకుంటున్నాను నీ తలపై వెయ్యాలని తలంబరాళ్ళు, నువ్వు ఊ అంటే మన పెళ్లి రోజున భోజనాల్లో పెడతాను తీయని అరటిపళ్ళు. తర్వాత ఏ రోజుకైనా నువ్వు తినాల్సిందే మరి పుల్లని మామిడి పళ్ళు. ప్రతిరోజు కోరుకుంటున్నాను నాకు దక్కాలని నీ కౌగిళ్ళు, జీవితాంతం చూసుకుంటాను నీ కళ్ళకి గుచ్చుకోకుండా చిన్న ముళ్ళు. నువ్వు అవునన్నా కాదన్నా నీతోనే ఉండాలనుకుంటున్నాను నిండు నూరేళ్ళు. ఫ్రెండ్స్, ఈ కవిత్వం మీకు నచ్చినట్లయితే ఈ వీడియోని ఒక లైక్ చేయండి. అలాగే ఈ కవిత్వం మీద మీ అభిప్రాయాన్ని కింద చిన్న కామెంట్ రూపంలో తెలియజేయండి. మరిన్ని మంచి కవిత్వాల గురించి అయితే చిన్న ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.